สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้องครับ เมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ซอยจุ๊อีกแล้วนะครับผม ครบรอบ ครบรอบ ลมพัดเย็นวีวี ได้กลิ่นข้าวไหม้นี่นะครับพี่น้อง พุ้นน่ะ ขาวๆ ให้พี่น้องเบิ่งก่อน นี่ ข้าวไหม้ครับ มานี่ ลองข้าวไหม้กับซอยจุ๊เบิ่งก่อนมื้อนี้ครับ เบิ่ง เนื้องามๆ พลอยๆ เลยครับ เบิ่งแจ่วขุ่นอู่ตัวเลย ผักกาดครับ พริก ตับโปกไว้อยู่พี้ครับ งามครับ เนื้อพลอยๆ ครับ เนื้องัวน้อยบ้านเฮา ใสๆ นะครับ เนื้อใสงามแฮง ได้ผักกรอบมา เบิ่ง ตับหวานอยู่ใต้ไหมครับ อันนี้จะเป็นหัวใจนะครับพี่น้อง อันนี้จะเป็นหัวใจงัว โอ้ ลูกโดดจั่วจ้าดแล้วบัดนี้ครับ วาซาบิอีสาน เป็นงัวบ้านเฮาแล้วมันละแซ่บครับ มันคืองัวนม คันแทนาครับ ครึ้ม แดดปะเนี่ยครับ แต่ละมื้อ แต่ว่ายังมีลมครับ ข้าวคั่ว นอนก้นเลยครับ อยากเหนียว ลูกโดดบ่เบิด ยังเซาครับ ยังเซา ยังเผ็ดอยู่ ฮะ ลองข้าวใหม่นะครับผม มื้อนี้กับซอยจุ๊นะครับผม ขอโทษขออภัยนะครับผม พี่น้องคนใดที่บ่กินเนื้อบ่กินดิบนำนะครับพี่น้องนะ ขอบบุญขอบคุณนะครับผม พี่น้องทุกคนทุกกำลังใจนะครับผม ที่เป็นกำลังใจนะครับพี่น้อง ให้บ่าวแดงมาโดยตลอดนะครับพี่น้อง คลิปนี้ก็ฝากพี่ฝากน้องนะครับผม สู่ผู้สู่คนกดไลค์กดแชร์บ่าวแดงเนี่ยเด้อครับ แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง เจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอให้พี่น้องสุขภาพแข็งแรงเบิดสู่ผู้สู่คนนะครับผม นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับผม แบมือก็ให้ได้แก้วมณีโชตินะครับผม โทษให้ก็จะได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม เจอกันคลิปหน้าครับพี่น้อง คลิปนี้สวัสดีครับ